Hi viewers, welcome back our channel. In this video, we are going to discuss about single annotation in dancing in the rain. Let us start our class. Robbing children of their childhood is a criminal act, and our society must weed this malaise out from the root. When I look at children, I wonder whether they have to time play with friends, to meet interesting people, to explore the world, and to follow their curiosity. Gandhiji said that the greatest lessons in life are learnt from children, not from learned men. India will be radiant when our children are free to dance in the rain. ఈ ఫోర్ అనటేషన్స్కి సింగిల్ ఆన్సర్ అనేది చూద్దాం. Reference or introduction. These lines are taken from the inspirational lesson Dancing in the Rain, written by Ajim Premji. He is the chairman of Wipro Limited, a famous business icon and also philanthropist. ఈ లైన్స్ అన్నీ కూడా ఏంటంటే ఎక్కడికి వెళ్ళి తీసుకోబడ్డదంటే మీ టెక్స్ట్ బుక్లో ఉన్న ఇన్స్పిరేషన్ కలిగజేసే ఒక లెసన్ డాన్సింగ్ ఇన్ ద రెయిన్, వర్షంలో నాట్యం చేయడం. ఈ లెసన్ని రాసింది ఎవరంటే అజీం ప్రేమ్జీ. ఇతడు విప్రో కంపెనీ యొక్క చైర్మన్, ప్రముఖ వ్యాపారవేత్త, బిజినెస్లో దిగ్గజం. నెక్స్ట్ ఏంటంటే ఫిలాంథ్రపిస్ట్, అంటే దాన ధర్మాలు చేసే వ్యక్తి. కాంటెక్స్ట్, సందర్భం. ద లెసన్ డీల్స్ విత్ ద plight of the present day children. They are not coming to school at tender age but working in factories, fields or shops in difficult conditions. ఇక్కడ లెసన్ అనేది ఏంటంటే చిల్డ్రన్స్ యొక్క దుస్థితిని గురించి తెలియజేస్తుంది. ప్రస్తుతం దే ఆర్ నాట్ కమింగ్ టు స్కూల్. కొంతమంది పిల్లలు స్కూల్కి వస్తలేరు. వాళ్ళకు స్కూల్ ఏజ్ వచ్చినప్పటికీ వాళ్ళు ఏంటంటే ఎక్కడ ఫ్యాక్టరీస్లో వర్క్ చేస్తున్నారు, పొలాలు ఫీల్డ్స్లో వర్క్ చేస్తున్నారు. నెక్స్ట్ ఏంటంటే షాప్లలో వర్క్ చేస్తున్నారు, బాల కార్మికుల లెక్క. వాళ్ళ యొక్క కండిషన్ అనేది చాలా డిఫికల్ట్గా ఉన్నది అని చెప్తున్నాడు. ద ఎస్సే డీల్స్ విత్ ద ఎక్సెసివ్ బర్డన్ బోత్ ఫిజికల్ అండ్ మెంటల్ దట్ ఈజ్ ఇంపోజ్డ్ ఆన్ చిల్డ్రన్. ఇక్కడ ఈ స్టోరీ అనేది దేని గురించి చెప్తున్నదంటే చిల్డ్రన్స్ పైన ఏంటంటే జెర్రీ ఫ్యాక్టరీస్లో కానీ లేకపోతే షాప్స్ కానీ ఫీల్డ్స్ కానీ వర్క్ చేసినప్పుడు ఏంటంటే బోత్ ఫిజికల్గా కానీ మెంటల్గా కానీ వాళ్ళను టార్చర్ చేస్తున్నారు. ఇట్లా ద రైటర్ ఎక్స్ప్రెస్ డీప్ కన్సర్న్ అండ్ యాడ్స్ దట్ ఇట్ ఈస్ ఇన్హ్యూమన్ టు ఎక్స్ప్లోయిట్ చిల్డ్రన్. ఆ విధంగా ఫిజికల్గా కానీ మెంటల్గా కానీ పిల్లలపైన బార్డర్ మోపడం అనేది ఇన్హ్యూమనిటీ అని చెప్తున్నాడు, మనవత్వం అనేది కాదు. హీ అజర్స్ దట్ వీ మస్ట్ ఎలిమినేట్ దిస్ ఈవెల్ ఫ్రమ్ అవర్ సొసైటీ టోటల్లీ. ఇక్కడ మనం సొసైటీ లోపల ఏంటంటే దీన్ని ఎలిమినేట్ చేసేయాలి. పిల్లలకు పైన ఫిజికల్ కానీ మెంటల్గా కానీ బార్డర్ మోపడం అనేది ఎలిమినేట్ అనేది చేసేయాలి, తొలగించాలి. వాళ్ళకు ఫ్రీడమ్ అనేది ఇవ్వాలి చైల్డ్హుడ్లో. ప్రేమ్జీ వండర్స్ దట్ నౌ ఏ డేస్ ద స్టూడెంట్స్ హ్యావ్ నో టైమ్ టు మీట్ అండ్ ప్లే విత్ ఫ్రెండ్స్, మీట్ ఇంట్రెస్టింగ్ పీపుల్ అండ్ డెవలప్ రిలేషన్షిప్స్. నవ్వు ప్రజెంట్ డేస్ ఏంటంటే స్టూడెంట్స్కి వచ్చేసి ఏంటంటే వాళ్ళకు టైం అనేది ఉండడం లేదు. ఫ్రెండ్స్ తోటి ఆడుకోవడం కానీ లేకపోతే ఇంట్రెస్టింగ్ పర్సన్స్ని మీట్ కావడం, రిలేషన్షిప్ డెవలప్ చేసుకోవడం అనేది ప్రజెంట్ వాళ్ళు పిల్లలకు టైం ఉండలేదు. వాళ్ళు బిజీగా ఉన్నారు, ట్యూషన్స్ కానీ లేకపోతే ప్రైవేట్ క్లాసెస్ కానీ హోంవర్క్స్ తోటి. ఇట్లా దే హ్యావ్ నో టైమ్ టు ఎగ్జామిన్ ద వరల్డ్ త్రూలీ. గాంధీజీ సేస్ దట్ ద గ్రేటెస్ట్ లెసన్స్ ఇన్ లైఫ్ ఆర్ లర్న్డ్ ఫ్రమ్ చిల్డ్రన్, నాట్ ఫ్రమ్ లెర్నడ్ మెన్. ఇక్కడ ఏంటంటే వరల్డ్ని ఎగ్జామిన్ చేసే అంత టైం కూడా లేదు పిల్లలకి. నెక్స్ట్ ఏంటంటే గ్రేటెస్ట్ లెసన్స్ అనేది పిల్లల నుంచి నేర్చుకుంటాం, పెద్దవాళ్ళ నుంచి కాదని గాంధీజీ చెప్తున్నాడు. హీ అక్నాలెడ్జెస్ దట్ ద వాట్ ఎవర్ లిటిల్ హీ హ్యాస్ లర్న్డ్ ఈజ్ ఫ్రమ్ హిస్ చిల్డ్రన్. We the parents and teachers need to change our attitude and learn from children first.
when we the adults allow children to learn and give the freedom of childhood, then India will develop in all respects. ఇక్కడ ఏంటంటే పిల్లలకు వచ్చేసి ఏంటంటే గాంధీజీ ఏం చెప్తున్నాడంటే మనం చిన్నపిల్లల నుంచి కూడా నేర్చుకుంటాం, పెద్దవాళ్ళ నుంచి కాదు. ఇక్కడ చిల్డ్రన్స్కి వచ్చేసి ఫ్రీడమ్ అనేది ఇవ్వాలి, వాళ్ళను స్వతహా నేర్చుకునేటట్టు చేయాలి. అప్పుడే ఇండియా అనేది డెవలప్ అవుతుంది అని చెప్తున్నాడు.